సో హే గైస్, ఈరోజు ఈ వీడియోలో మీకు మివి బ్రాండ్ నుంచి ట్రూ వైర్లెస్ ఇయర్ ఫోన్స్ అయితే మీకు అన్బాక్స్ చేసి చూపిస్తాను. సో ఇప్పుడు మీకు మివి బ్రాండ్ నుంచి అయితే ఇది వచ్చింది. మనకి రావడం అంటే నేనైతే పర్చేజ్ చేశాను. ఇది వచ్చేసి మనకి 949కి అయితే పడ్డది ఇది. సో నేనైతే ఆఫర్లో తీసుకున్నాను. ఇప్పుడు ప్రజెంట్ ప్రైస్ వచ్చేసి ఇంక్రీజ్ అయితే అయ్యింది. సో ఇప్పుడు ప్రజెంట్ ప్రైస్ వచ్చేసి 1400 అయితే ఉంది. సో ఇప్పుడు నీకు ఇది అన్బాక్స్ చేసి ఇప్పుడు చూపిస్తా మీకు. సో ఇప్పుడు చాక్ అయితే తీసుకుందాం. చాలా షార్ప్గా ఉంది. సో సీల్ అయితే బ్రేక్ చేస్తున్నాం, పక్కన పెట్టేసా. ఇంకా ఈ చాక్తో మనకు పని ఉండదు, చాలా షార్ప్గా ఉంది కాబట్టి చాలా జాగ్రత్తగా పెట్టి పక్కన పెట్టుకోవాలి, లేదంటే మనకు గుచ్చుకుంటాం. సో ఇది ఓపెన్ అయితే చేస్తున్నాం. దీని మోడల్ నెంబర్ వచ్చేసి రియోపాడ్స్ ENC f70 అయితే అన్బాక్స్ చేసాం కాబట్టి ఇది పక్కన పెట్టేద్దాం. అందులో మిగతా కంటెంట్ ఏం రాలేదు. యూజర్ గైడ్ అండ్ మాన్యువల్, ఒక బార్ కోడ్ అయితే ఇచ్చాడు. సో ఈ పక్కన పెట్టేస్తాం. ఇప్పుడు ఇది ఓపెన్ చేసాం కదా, ఇది ఒక్క కార్డు ఇచ్చాడు, వెల్కమ్ టు ద క్రూ అంట. ఇది పక్కన పడేద్దాం. అయితే ఇచ్చాడు. సో ఫైనల్గా మీరు చూస్తున్నారు కదా, పడ్డది. సో పర్లేదు, మీకు ఇదైతే మీకు ఫోకస్ చేయలేనట్టుంది. సో ఇదే అనమాట. సో ఇది వచ్చేసి మెయిన్ కంటెంట్ అండి. ఇది పక్కన పెట్టేస్తాం. ఇంకా బాక్స్లో ఏమొచ్చాయి చూద్దాం. సో ఇంకేమి రాలే. ఇక్కడ ఒక బాక్స్ అయితే వచ్చింది. ఇందులో మనకి ఎక్స్ట్రా ఎయిర్పోడ్స్ అండ్ ఛార్జింగ్ USB కేబుల్ అయి ఉండొచ్చు. ఇక్కడ వచ్చేసి ఎక్స్ట్రా బడ్స్ అయితే ఇచ్చాడు. సో నెక్స్ట్ వచ్చేసి ఇక్కడ కేబుల్ USB to Type-C అయితే ఇచ్చాడు. సో దీన్ని మన మొబైల్ అడాప్టర్ కనెక్ట్ చేసి దీన్ని అయితే మనం దీనికి ఛార్జ్ చేయాల్సి ఉంటుంది. ఇక్కడ కింద మనకి ఛార్జింగ్ కేబుల్కి అయితే ఇస్తాడు. ఇలా ఫిట్ చేసి ఇది మన ఛార్జ్ అడాప్టర్తో పెట్టుకోవాల్సి ఉంటుంది. సో ఇదైతే ఫైనల్గా ఈ పక్కన పెట్టేద్దాం. ఇది ఓపెన్ చేద్దాం. ఓపెన్ చేసి చూడగానే మన స్టార్టింగ్లో రెడ్ లైట్ అయితే ఇండికేట్ చేస్తున్నాయి. సో ఛార్జింగ్ ఉన్నాయో లేదో చూద్దాం. సో నేను బయట తీయగానే రెడ్ బ్లూ అయితే బ్లింక్ అయితే అవడం స్టార్ట్ అయ్యి, సో మీరు ఇక్కడ చూడొచ్చు. సో నెక్స్ట్ వచ్చేసి ఇంకో హెడ్బడ్ తీసాను, ఇది కూడా బ్లింక్ అవుతుంది. ఇప్పుడు మనం పేర్ చేసి సౌండ్ అయితే టెస్ట్ చేయొచ్చు. సో నేనైతే తర్వాత అయితే చేస్తాను. ఇవన్నీ నేను యూజ్ చేసి టోటల్ రివ్యూ అయితే ఇంకొక వీడియో అయితే పోస్ట్ చేయడానికి అయితే ట్రై చేస్తాను. ఇది అన్బాక్సింగ్ అయితే. సో మనకి ఈ విధంగా అయితే వచ్చాయి. సో వీడియో నచ్చినట్లయితే లైక్ చేయండి. మన ఛానల్లో వీడియోస్ రావడం చాలా లేట్ అవుతున్నాయి. సో వేరే ఛానల్లో నేను వర్క్ చేయడం వల్ల ఈ ఛానల్లో పెద్దగా నేను వీడియోస్ పోస్ట్ చేయట్లేదు. సో గైస్, మీరు కొద్దిగా ఎంకరేజ్ చేసి నా వీడియోస్ కొద్దిగా లైక్ చేసి షేర్ చేయండి. మీకు ఇలాంటి అన్బాక్స్ వీడియోలు మిగతా మంచి కంటెంట్ అయితే మీకు తీసుకొస్తాను. సో గైస్, థ్యాంక్ యూ ఫర్ వాచింగ్.